สวัสดีครับ ช่องอีสาน 108 1,900 ก็มาพบกับแฟนๆ อีกครั้งครับ มื้อนี้ก็คือเก่าครับ นำแนวทางหวยฮานอยครับ ประจำวันที่ 19 กรกฎาคม 2565 ครับ มาให้พี่ให้น้อง FC ได้เป็นแนวทางกันอีกมื้อหนึ่งครับ ก่อนอื่นครับ คำเตือนครับ โปรดใช้วิจารณญาณในการรับชมรับฟังครับ เป็นเพียงแนวทางหวยรัฐบาลของเวียดนาม บ่สนับสนุนให้เล่นการพนันผิดกฎหมายทุกชนิดครับ ช่องของแอดมีเฉพาะใน YouTube เด้อครับ หากเจอในช่องทางอื่นก็เป็นการคัดลอกเอาไปใช้ หรือเป็นการแอบอ้างเอาไปใช้โดยบ่ได้รับอนุญาตครับ เป็นการเอาเปรียบกันเนาะครับ มื้อวานนี้ สองเจาะบ่มาครับ มาเข้าสามเจาะเลยครับ เข้าปกติครับ ให้ 731 ออก 713 เนาะครับ นี่แหละครับ ครับ มาตามต่อกันครับ มื้อนี้ครับ เลขเด่น เลขวิน เลขชุด ประจำวันที่ 19 กรกฎาคมครับ 48376 ครับ ผู้ใดถนัดมักจับวินก็จับครับ 48376 วิ่งรูดสองตัวกับ 4 กับ 8 ครับ ตัวเดียวเป็น 4 ครับ ตัวเดียวเป็น 4 ถ้าเบิ้ลก็ 44 ครับ 4488 ครับ ผู้ใดบ่ตัด 88 ก็ได้ครับ แต่ว่าแอดเน้นไปที่ 44 ครับ แนวทางสองตัวเจาะครับ 43 46 47 48 83 85 86 87 ครับ แนวทางสามตัวครับ 483 837 376 748 678 ครับ ตัวระวังตัวกันครับ ตัวระวังตัวกัน ระวัง 9 ครับ เน้นไปที่ 90 94 ครับ ระวัง 9 ครับ เน้นไปที่ 90 กับ 94 ครับ ครับ เป็นแนวทางครับ เบิ่งแล้วก็โปรดใช้วิจารณญาณเด้อครับ ก็มีเข้ามีหลุดธรรมดาเนาะครับ แต่ว่าก็เข้าหลายกว่าหลุดอยู่ครับ ครับ ถ้ามักก็ตาม ถ้าบ่มักก็สามารถกดเลื่อนผ่านไปได้เลยเด้อครับ ขอบคุณครับ สำหรับคอมเมนต์ดีๆ มาให้กำลังใจกันครับ แอดได้อ่านแล้วก็ดีใจครับ ครับ ถ้ามักก็อย่าลืมนะครับ เป็นกำลังใจให้กัน กดติดตาม กด Subscribe กดไลค์ กดแชร์ กดกระดิ่งครับ สิบ่ได้พลาดคลิปต่อๆ ไปเด้อครับ สำหรับมื้อนี้ผู้ใดที่เข้ามาชมก็ขอให้ทุกท่านโชคดี เฮงๆ ปังๆ ร่ำๆ รวยๆ ครับ สวัสดีครับ